呀呀！各位聽眾，歡迎老人個做做做來邊來好見你節目，這個禮拜咧，我人過會啊講啊鬼誒，是毋對，sorry，我袂記得欲講鬼个故事，各位聽眾，歡迎老人做對來到檳城福建講鬼故事。今仔日網絡幾个話題咧，是選做第三個話題、第四個話題，所以變做袂記講這是幾个故事。這個禮拜我來特別嘉賓咧，就是嘉公歡迎。 Hello，大家好。嘉公，然後閣有日本囝，特別無出聲，日本囝，日本囝歡迎。日本囝，啊，怎你無用彼個 YouTube 的看 YouTube 的 link，你逐擺是用這 Hangout 的 link。啊，日本囝，你 connection 會較好咩？用這，然後閣有 Skype 彼邊的，Skype 彼邊的老焦阿龍歡迎。阿龍，阿龍去拍badminton 啊，然後閣有阿偉哥，阿偉哥。耶，介紹你無運音。哦，歹勢。你 mute 掉。 Hello。然後閣有啊大粒頭歡迎。歡迎。然後閣有我人个新招頭一擺來講，差唔多講鬼故事的雞毛青歡迎。歡迎歡迎。雞毛青你聽了久啊，本來好。你吹著。啊個一年的款啊，一年。哦，是是。你用啥物物件聽？逐擺到佇 website 會聽㗎，還是到佇你 smartphone 會還是按怎？啊，smartphone 會咯，佮駛車駛車嘛是超聽款咯。哦，那較袂閒嘛。較袂愛睏嚇。對對對。啊，火車來啊，火車，火車，逐擺講查某的鈴時你無來。我講講講較濟物件咯，講你是較較喙較濟，是自家拎嘅啫。啊，敢若自家。我知啦，就欲講一項邊來學嘅 rule。你先看，先看較喙。看鈴。看鈴，OK OK，鈴這是 breastman，OK，breastman 先看鈴。南西，歡迎南西，南西有聲啊？你自己來。無無無無，我是講鬼个這禮拜。我特別是啦，逐擺逐擺火車無來嘛，講鬼講你鈴个時，所以我咪是對保問就對哦。鬼個鈴分袂著啊，我都。 OK，當今講鬼个故事，我欲講我想好，我這個禮拜我拄著的，毋是拄著，毋是我拄著，我聽著。你講什麼時候我上見聽鬼故事，所以我問我朋友看，一擺看過鬼。就講我阿嬤無鬼，無看鬼，即濟我阿嬤朋友個了啊！你講講鬼故事，有一時我講聽，這是我的 office 的啊，我做工當今做工的位，了我做工的位是翕戲的嘛，翕戲參翕 video 翕翕 still 的攝影本啊。了我有一個 area 是叫做我 prop area，內面是去收伊的道具啊，啥物物件，你欲買啥物物一百項物件，買袋啊，買電話啊，買啊 present 啊，還是買蠟燭啊，啥物伊規間的 room 是 store 無相無相的 prop 的嘛。了我一個朋友咧，哈 prop room 啊。了我 photographer 翕攝影的咧，伊就去到佇彼邊後尾，我知我敢若叫的叫做 Christmas area 啊，敢若是 Christmas 的 Christmas tree 啊，Christmas present 啊，啥物款物件。所以到佇 Christmas area，伊嘛是頭前，伊就行入去誠深誠深佇 jeep 內面的，你彼邊是 basement 來，無通愛。都第一晚就主人去徛啊。愛拍冰霜啊，去去去去，大粒頭，唔是我，聽無清？毋是我，毋是我。梗係 OK，了了啊，伊我嘛是，伊講伊入去內面欲去揣彼個 Christmas 的物件。你嘛是行入去 narrow narrow 的啊咯，伊成個人會讀冊的，彼個叫咩啊？圖書館啊，library 位彼個伊冊，然後伊伊是冊來下我下 props 的，然後伊伊然後咧兩邊有物件，這這邊是。啊，有一個 rack 啊，倒邊有一個 rack，伊就行行行，這較佇深內面，你哦哦哦的時候，伊好像變過去時啊，伊塗跤會 present 啊，包然後咱個 present 一盒一盒 present 啊，到佇塗跤位，一盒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 ，那五六盒到佇塗跤，伊會拗，伊會咧行過位擺擺擺了。佢你咪死，我聽到啦，是個我個知嘅位嘛。佢咪擺擺擺，一個一個地擺了。無，伊不如行入去欲去揣物件，所以嘛是 focus on 你欲揣物件咯。伊只揣著了變過去時，欲行出咧上一個盒，already 五六盒嘅 present 擺到佇塗跤嘅，即 arrange 一轉嘅 one row 呢。之前這擺是無啊。落伊嘅，落伊欲行出去嘅位咯，哈哈。哦。哦。maybe 拍個落落來。有可能拍架啦本啊，特別伊隻 It's like you stack, you stack one on top of the other, then maybe just 拍個啦。特別無啊，伊伊會擺，伊是擺特別伊 out one from 伊一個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 恁去你知道？伊毋是即 deliberate 的擺，伊毋是成講倒落來，伊毋是 whole stack 倒落來啊。Because 伊的盒是到底伊厝入邊 Christmas 啊，我哋 Christmas 的位嘛，你行較出去下邊是像我係 birthday candle 上面，到底出到底下邊一隻一隻盒。特別我捌看過咯，so far 我我我捌去入邊。伊伊家己伊家己一人落去 storeroom 哦。伊家己一人，伊家己一人。特別伊隻快，伊講隻快，伊無你行入去呢，無你行入去去揣物件，去揣揣，哦，揣掉變過去，嘣，伊壓，擺幾幾擺啊。 But is it the one that the former building is a morgue？哈，對對對。特別死人房。伊無，actually 伊毋是死人房，我猜伊是捌下過死人，所以伊有 cemetery 啊，一定有一道的是，伊人想這，我有一 Kansas City 有一 hotel，伊個這個 mezzanine level collapse 時啊，隻久啊，隻一年前 collapse 是隻一人死啊，了讓讓讓彼邊是啦，頂到是馬大間嘅，所以讓下 dry body 又到邊，所以伊毋是 permanent 的 morgue 來啦。So 啊，特別係到底係一間咯對。驚咯！我想到佢好像看到一啊，我叫我知。我我我 actually every time 會問你，特別我驚問你 information on the public。啊啊啊！Which place exactly？我有呀，你若是去 Union Hill Union Cemetery，Union Cemetery 是墓啦，你墓啊明個？哇，你墓 Union Cemetery 到底 Kansas City 你揣是 one of the oldest cemetery 啊。啊，邊個我捌去 research 過啊？邊個唐人嘅墓？嗱，大粒頭，大粒頭你拍字真大聲。Mute please。你豆豆豆做工對。嚇，只阿咩啊？啊，面去啊，你不是有過咩嗎？嚇，咪嚇嚇對對咯，我頭擺行過啊嘛，你看我嘅 Snapchat 看下。有唐人墓，你知彼邊內面有幾若間？我去看。 On the north。安怎呢？唐人墓？East side, east side。啊，我 Crown Center 咪，North North East 淡薄。啊，伊 storeroom 是佇 basement 位，還是佇佗落？嚇，storeroom 佇 basement 位咯。Actually，伊毋是 basement 啊，伊是我人你行，伊是阮行入來彼個 level，阮行入來彼個 level，所以伊個 level 遐，伊直直記直直記啊，yes。彼個 area 真正伊咩？彼個規個 area 真正伊咩？我知啦，邊咧坐，按呢坐，吉哩吉哩物件個了，特別我做工嗰邊吼，手法一刀的咯。毋是毋是，干焦伊 cemetery 爾，彼邊真正伊。你你去著伊個，I'm sure 你捌去著伊個 World War One 的 museum。啊呀，對對對對對。伊個內邊攏真正陰的。嗯，我 office 咧，彼這邊伊毋是 basement 了咋，但伊無窗啊。哦。Because why 啊？小話。Because 伊是到我人我人 tornado 的時候 drill 我是特別去彼邊逃避的，因為無伊無無窗啊，所以誠 safe 啦彼邊，我是 feel 到，so 我我我我我捌去彼邊過啦。我捌去，我捌看 tornado 過，我係 office 這個數的，我 The strange thing is 我我我去彼個 area 我捌捌你去一道爾，你你做工的 area 啦，彼個你 feel 到？去去一道我去 museum，我去 museum 爾我。規人女，我我去問我看，欸，你好是無？哦，我說哇，真正無力，真正女，真正先愛睏。哦，我毋知喎。哇！所以你家己，你家己，你出來接接外車爾，我是一個女女女女。那時我看 after a certain distance OK 我 OK 了。哦，哇！你家己知毋知咧？你家己知毋知按呢是咧？這啊，我知毋知這個物件，敢若袂我我。哦，特別你女，我女爾，特別袂我我。所以大粒頭，你你你是你身軀一個變女去，你就知講是有物件來的時候。嗯，not necessary。 Not necessary. Not necessary. Yeah, OK，我真正物件真正很過我我。這個小姐 information 啊，這個。這個這個咱咱咱別人有新的鬼故事，還是捌聽著鬼故事？金毛清嘛，金毛清有嘛？金毛清講伊檳榔葉故事愛聽。這是真正真正久，電到電到真正久了。欸，就是 hair dryer。呀，hair dryer，等陣我看，我看看伊問題。伊還沒個 hair dryer。啊，叫感謝。了，人陣你檳榔葉講話，食久食久，頂到特別難是。啊，對咯，講等到時你知，等到人檳榔葉咪是趁水嘛，對。對，bungalow stay 人地搞的。啊，bungalow stay 咯，了咪是我 uncle 咪是，我 auntie 咪是去睡 bungalow，了咪是規規家人去咯。嗯。了我啊，到時我媽啊，去用伊房間嘛，伊 bungalow 房間。啊。啊，伊 bungalow 房間是到第二樓位的，了所以伊帶去第二樓。伊冚伊个房間門，了伊因為伊開火款咯，了咪是用房間啦，用到了時伊洗手就，洗手了，伊看，欸，按怎我影會搖來搖去，我影，了伊看伊對面原來是伊个火曉啥搖來搖去，反正那伊火就是掉了一個數款啊，掉了 ceiling 款啊，掉一個數掉落來。了伊個伊個窗仔就冚甲密密款啊嘛，了門就拉啥靠 shut 啦，了按怎無理由閣會風閣風就來入去有一火嘛？我伊驚甲半死，伊就走，啥物走出來房間，走落去下底，講我莫用彼房間了，袂使用了。呀呀，所以伊火頭頭入去是無咧，然後伊一放就一時袂冚住，一時紅啥物火震動。搖啊搖去咯，伊火搖啊搖去。了，路人無看著，別人有看著，別人有感覺著。你買予你去啊？有可能買買。無啊，無予我去本。那伊想講啦，特別伊是大大個了轉來啊，共伊講，伊無講，就成大邊講。哦。嗰是買蝦別人款咯。嗯。伊火是一條線，講古早的形掉落來啊。對。就注意聲來，這是注意聲來。啊，一分鐘。哦，一分鐘，一分鐘。伊是毋是迄個指令在邊鎖鎖鎖？毋知啦，那就是上 positive way 啦。哦，伊是想講伊心糖會去叮當。啊，嗰邊白白白搖咧，有可能啦。有可能是啦，我都毋知伊是怎講，我是講哦，OK。你看上甲無呢驚。我都講講著火搖吼，我一我一我一個朋友，伊是馬來西亞人啊。了，伊共伊的朋友，伊是做 restaurant 咧，right？朋友 restaurant manager 咧，伊就去揣伊朋友北京 restaurant。啊，了到底 Kansas 這邊 Kansas City 有啦，我這邊。了，伊去的這個位咧 Westport 的，毋是 Westport，伊是 Waldo 那邊 area 是怪做怪舊本的 neighborhood。咧，伊的 restaurant 咧，伊就講伊逐擺講伊的朋友到底遐邊做的，伊有揣揣食物件，伊講逐擺伊遐邊常常看著的。了，伊就去揣伊。還是毋知個，還是毋知講伊看著物件，伊就去看，伊當伊的 restaurant 的長長的，可能去個後尾，伊有一個啥一個 bar area 了，有火，有吊咧火啥啊，你講掉咧啊，伊啥啊電線了，伊有一個，彼個叫做咩啊？pendant light 啊，pendant light，吊了有吊呢。伊就共伊講講講啊，伊看著後尾有幾若個火，佇按呢款燒啊，伊的火。了時伊就講，欸，伊就個記毋知還是伊無想著講是鬼個，伊講，欸，按怎你後尾會有風個啥物？伊講無啦，關事的，講彼個是鬼啊！伊講逐擺燒伊個火呢款的。我是紅啊。啊，到底 US 啊？到底你在 Waldo Pizza 啊邊個？我毋知你在 Waldo Pizza 75街啊邊，75條街啊邊。然後伊伊個伊有一個，伊遐邊頂到有一隻 theatre，theatre 嘛就好燒過誒。啊，到底遐邊嘅遐邊老嘅 area 咯。 The business center, financial district 啊。無無無無無，我較我到底 Waldo area 邊，到底 Brookside south of Brookside。無無呢，無呢，我 downtown。So It's not the Power Light District, right? 啊，無無無無，Power Light District 是啊，邊是 about 9th Street, 10th Street, 12th Street 呢，我這邊是 about 75th Street south of that。了了，伊伊話是甲我講，可能咧，伊朋友講，伊常常嘅，伊講伊過會看到啊，伊個伊個人到底後尾人行，你講伊個伊家己關事嘅。特別講伊新伊新的工人，係咪個了？伊特別玩樣無樣嘅時候就出驚，有你嘛毋敢做。老別人是看是看到是查埔是查某，毋知啊。查埔啊，uncle 嚟講。哈，講到 uncle 我佢一個我燒掉成，燒我我無記面，我頂陣捌共我朋友傾了，我問看。我得我會記講last month 你做 recording 嘅時，你講你有幾多單嘛？告訴。就是啊，就是這哦，就是我我係 photographer 咯。because 我朋友往啲翕片時，往這條單時，往食 lunch 時，人哋講嘛。有人望拄了去。奇怪，睇你 props room 啊？啊，props room。 prop room 所以你問 props，真奇怪你。你睇咩數南西？是嘅，垃圾吉哩吉哩嘅怪怪。南西，because 咱個 prop 係，咱是去 take from 這濟人嘅舊嘅物件，本來就。啊，是是是，因為頂擺我，你你我你頂擺看 Uncle Frankie 是做 props 嘅嘛，別路應該有做本啊。啊。了我特登家己 props 嘅嘛，伊伊別路翕戲啊嘅。嗯。所以伊有一間 props room 佇佇 KL 嗰邊間。啊。 KL 的 town 內面的，特別伊是放佇伊的舊厝咧，伊舊厝是是真正舊彼種的，幾應 at least 有五六十年啊，可能會，別路應該有六七七八十年啦。彼種舊舊的 building 款，舊舊的厝啦，彼種五層四層啊，就是人，好啊，就是人個標。哎呦，這按怎啊？你代表嚇到我咧，我嚇到你又會聽。很啊，sorry sorry 是我的，sorry。啊，聽到一半。所以我我我特登去舉，家舉 props 伊無佇個號，所以我家己去袂舉呢，我就。哦。舉本的哦，真驚，因為伊伊抾甲了彼種，彼種 second hand 的啊，了。舊舊的咧，彼個物件。舊舊的啊，人掂啊，三百桶的去抾啊，這 props 物件是嘅，這個理。你係有啦，我無拄過，因為我，了規點我無買去啊。你你捌看過咧？你頂到時頂到你有目睭，你目睭就會看到啊嘛，你有拉沙了啦，就落來頭。無看過啦，特別。喲，一聲我才對對對，你毋知這麼是對對對。無去咯，然後愛去，我 make sure 是有一頭的時去咯，未過啊，然後伊咪是買買去啊啦。啊，是過啊，暗暝7點啊，暗暝吼就買去咯。啊，就買去啊，有一日負責好笑我忘去，去彼個頂擺我人啊頭，我頭一個厝者哦。啊。欲上厝咯，大上間厝。去的厝翕伊伊，哦，伊是佇啊，彼個 Bukit Tungku 彼邊界嘛。啊。了，before 我翕這就聽誠濟仔講，伊的伊的厝彼邊界有有啦，反正。啊。嗯，無啦，OK 啦，我無拄著蝦米啦，我去因為誠濟人嘛，翕的時，翕翕翕翕去的時，特別真奇怪是講伊的 office 哦。清氣清氣的喎，伊 office 就清，伊伊是規間厝吼，聽甲了就塗粉啊，特別伊 office 吼是真正清氣的。哦。是，是，我去 office 看，office as per 無無人動的，是媠媠的，水水無塗粉咧，伊會切甲了擺較水水的。是是彼个 area 爾，真正清氣。應該是有人抾啦，彼個 area 是真正清氣。咱最好笑是講，伊我的 producer 誠驚的。誠驚鬼。伊是頭家本來啦，伊真驚。我剛剛聽到伊。我有聽到。南西南西嗯呀呀！南西南西，你你的 connection 個袂好勢喎，你講話成 robot 呢？ before 前咧，問你都 OK 啊？無啊。嘟嘟嘟嘟嘟嘟。咁低袂嘛咁。你都大沙灣特登 recording 這個 topic 嘅時就是咯，大媽講好好呀。10年啊，本是按呢看呢吼。呀吼。十幾年啊。對對。老啊。你來落內 topic 啊嚇，是一個 topic 定特別。來啊。嗰個在個在啊都 OK 嘛，都無聽到按呢當今嘅實呢。係係咯，特登嘅特登。啊 OK 啊，當今 OK 啊，咁樣 OK 啊，咩咩啫啦，該錯啫。啊，該錯啫啫。錯啫啦，有影是。係制啊，歹勢啊，走。歹勢啊！了了就好似迄天副導說吼，伊伊伊到7點哦，伊有影行去學口等了就，我翕袂了啊，你行去學口等。哦，伊是講，伊是寫過一7點，伊毋敢，伊毋敢獨特面。啊，伊莫入厝啊，了我我奇怪，做咩做咩徛口的？哦，哎呦，諗晒計奇怪，但我你就講你錯錯就係無去啊。就是啦，個啦麼？啊啦，唔要緊，唔要緊，咱咱伊當伊當應鳥人講啊。頂當時微微娃娃，甲彼個雲吞，頂當國仔的，比如說雲吞共微微娃娃錄音，毋是嘛是按喏，聽著樣啊，不要去水啊，聽著講啊，是哦，不要去水哦，啊，不要去水啊！你是雲吞呢，就想講是微微娃娃彼邊有人共伊講講，然後不要去水雲吞啊，微微娃娃就想講雲吞那邊有人共伊叫人去睏。哦，無半人的，人彼邊無半人的。喲，我觀察我，特登我是愛 record either 咧，一 start 就袂 record 了，訂袂著，吼，無咧就是啊跌落一聲，啊，特兜的真啊一兜了的，我我我是講吼，咱明明咱 allow 伊樣的 existence 啊，咱 allow for 鬼，咱為我人我人為我人講這個物件，我人的麥吼 open 了，我麥開哦。所以伊人就接來著。對，啊伊接來，這麼說伊 interfere 咱的 WiFi，還是咱的，就是 energy 會會影響咱的彼個彼個 wave，要爽可能哦，要爽。我驚咯，驚，驚，驚，有無清啊？啊！你驚咩？早起，你早起驚咩？那我3點幾咯，欸欸，彼兜我毋是講講一半我厝無電啊，你有有兜？你我一半我厝無電去啊。有嘛？對對，特別嘛，佢暗暝時 computer 走走出來咪是慘。對啦。你是無咧看 The Ring 啊？特別 The Ring 是佇電視機啊，毋是佇毋是佇 computer 鏡出來。而家個放電視機，無咧 LED 啊嘛。係咯，LED 看看會 flat screen 嗰隻，伊啊伊安怎出來咧？變咗學見 The Ring 啊，叫做 The Tooth。The 喲喲喲！這你笑啦。咱來講，真久無這聲啦。咁咪講講，咱個個 continue 講鬼就對啊，當然咱咱痛啊嘛。了啊，南西毋知看著我 office，我 prop room 喎。我上次想你，我 prop room 啊，你你去 feel 看看有垃圾無垃圾？我無講過啊啦嘛，你 prop room 啊，你講過你 prop room 本是 basement 的嘛，敢無？伊啊，伊個毋是講 basement 是無通啊爾。無共啊，本本是 basement 的嘛，本是上個，本是剛剛啥行落去的嘛。無無無無行落去，伊是行入去深深呢，先行入去內面啊。行入去內面了，就一路就細嘛，會哦。一路 corridor，一路會嘛，corridor 就會啊。嗯。你講我想，我毋知我看咧是 corridor 會咯，了，按呢看咯，看到 corridor 就會。我想予你啊，但我想。你 corridor 一邊，你看咯，一邊行行，然後落落落落落落去下邊，我行彼個 Christmas，Christmas 是佇佇 corner 有影。你話想，你 feel 看彼邊有物件無物件？我是無驚啦，我當兵做咧一年啊，我無驚，我無想我時家己去行物件，我無驚。然後我只戇點知我啲舊我朋友講啦，我可能我伊人講我 personality 啊，因為只開朗是啊。下關啊！我遐關咩？我遐咧細呢？你講我伊人講我 personality 啊，我 because 我 usually 只 positive 只 high energy 啊，然後會想較伊會想趕走嚟鬼嘅。唔是有啦，可能都是 positive 嘅人啦，都是 positive，唔是趕走啦。哦哦哦，positive 人未看到鬼嘅咩？嗯。哦。 positive 咯。特別頂次是咱唔是看到啊，咱去不去食食糊嘅時。唔知哦。是咩人看到？食糊頂頂次時我講過啊，咱去文東，咱會去文東去食彼個糊，咱去食彼個。特別舊我一個較細啦。哦。就一個朋友著啦。哦。我白白看到啦。你去？我那啲落掉音嘛？還是咱啲落掉音未叫南西？嗯，是咯。我講講掉嘛，我講掉很驚。就是啦，我講你講講講幾個時，我講你細字啊頭前個咧，無，我看到我看到的時是看到一個，唔知你捌聽過哦？啊，金毛青嘅，捌你聽一年，唔知捌聽過哦？聽過咩物件？我到我甲南西，我到佇 KL，我拄南西了，我人去飛去食物件，我跟半路去跟頂係咪？所以我就看到佇 highway，彼個叫做咩？Karak highway 嚇，Karak highway。啊，Karak highway。 Karak highway 換條去的時，我會記我就看條去的，啊時我就伊 one like a slight curve 呢，我會看到頭前咧，我就看到是正一個查埔穿條彼個 orange 彼個 safety 的 vest 的款爾。但是感謝，為什麼我叫我穿條 safety 的 vest？伊舉了一個咧 orange 的棍啊，了行咧，了伊特別我看到一頂像有一頂 van 喺度邊啊，所以我捌我想到咧，我就想講，彼邊有人做路咯，because in the middle of the day 嘛。我可能就講，你細字細字，彼邊有人，我就係無無半行去。我看到一個人穿條咧 vest，行條彼個 orange 棍，特別我就行到時無半行啊邊，無無看到人。對咯，是啦，無可能嘛，彼人無電，都會跳跳過對面。啊，無無無，就是咯。我未100% sure，因為我無講，我未想講到底 re-evaluate 講是 100% 啊。特別我 because 是真快呢，你到底 highway 呢？你看我是看到我我看到影到一個人呢，我就共南西講你四字頭前，無無人。是咯，我講無啊，無人，都無看到人。咱南南西無看到，你是敢若你一人看到？我就是 actually 我有錄掉，because 我到底 in the middle of my recording 嘅時，所以我會使去聽下看啦。閩南西講無無，伊無看到，伊無看到彼物件。我無看到。了了，咱欲做學，要緊咱 today goal 是做學金毛清鏡。金毛清你有驚鬼啊嚇？嗯，驚鬼等到細漢時，定真正驚鬼，不是我 cousin 定定一定就啥裝裝鬼款吼，嗰啲對樓頂啲樓啊樓頂對面吼，下啊，那都是就驚咯，就是講。按怎按怎按怎裝按怎會鬼？你在伊伊查某嘛是長頭毛，那伊舉長頭毛遐冚掉伊面，反正啥啥 the ring 反正。對啦，食係對。哦，伊舉頭毛嘛是驚咯。你落落細漢的時有做按呢，可能鬼哦，等我看會做按呢，按呢多晒照到面的對。 This thing cannot lah. At the room, at the small room. 捌咯。哦。哦哦哦，想想做嘅。啊，你是第好勢，就是你都徛到啲藤仔外口位啊，阿媽咪吼，然後斷開了，可能看到。咱你人咱一嘴把蝦人也做鬼蝦人，上個這一嘴可真的呢。啊，turn it off. 啊，我把蝦，會吃把蝦人啊？我嘛長嘛。無啦，古幫嘛長。古幫無長。哦，你按怎蝦人？啊，像你講，舉多蘭照蝦人。嗱，我捌我捌。頭尾你沒有喂。我捌做過，我細漢的時我是捌釣過，我是予人予我過人蝦。因為較厚的做咧物件，我有一條的咧，像個細細漢囡仔的，像個伊像個跳舞的人跳舞的衫啦，伊像個釣一半，看伊手伊長長，闊闊了，衫的布，那透明透明的。了，伊伊有一棍啊，落去咯。了我個人咧，伊的手彼邊就插落去的 racket 了，badminton 的 racket 啊。了後尾離開啊嗬，咧伊呢，伊手會叮當咧咯。啊！你飄啊飄啫，你是坐去咧房間位啊嗬，看到我個驚吼啊！伊手呢破熱啊熱啊熱，特別我個知是啥物物件，我個會記，特別我個嚇到。了另外一個一個咩樓頂位的，你舉木啊，白的歌啊嗬，哎呀，諗使你叫我，咪我個驚紅叫你叫。我看到，啊，舉白的歌，你的歌。就關關咧嚇，白一支的木，還是你舉個木的頭白到佇竹篙的頂面，了予伊穿雨衫，你知咧搭馬搭擺的雨衫，烏色的雨衫，了塞起去頂面，舉起去咧樓頂位，所以看到成一頭咧身軀雨衫的身軀。都成個 scarecrow 咁啊！哈哈哈，對。對，我頭先諗晒我驚我看。咦，還沒來，還沒來。還沒來。毋知啊，這个火咯。哦哦哦哦，當是按呢款的火咯，叮當的嗬。我哪有直直款的火咯？哦，就佇我彼邊啊。啊。有啊。我就對我無想到過，對去 office 特別無啊，無按呢款的火。咦，你問到我驚咯，看你我我較一時佇別位看到的是，你想到，哎喲，我我那時有啥物物件，我感覺你看按呢款的火。你公司咧？我的公司我彼邊 prop 彼邊有火啊，樓頂哦，樓頂，我邊邊看到樓頂？而家樓頂是我 office 來。有啥款的火哦？啊，無喎，我特別我毋知，我無注意到，我人的火就是咧 tube 的 fluorescent 的 tube 的火，所以我會使看，我會使去 check 看看，睇到有無。我不意是去 check 看。驚咯，予人看者，按呢款的火。但係逐晚人講彼个芥末青的火啦，芥末青的嘛看著啦。毋知我腦直直有這種的火咯，我我毋知我腦直直看著這種的火。 OK OK OK，我我等去揣看，了我翕相影看咯。嗯嗯。了 OK，逐晚人講一邊講一半係嘛？嚇著者，哦，蝦人，蝦人，哦，我閣想著一個啊，講著蝦。我的朋友講，伊會伊會做 restaurant 的啊，講伊朋友看著火會叮當的，伊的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  cousin 啦，伊是讀彼个船的，讀啥物做 pilot，欸，船是毋是 pilot captain？划船的啊，了伊是行船啦，行船了，了伊就伊就去到佇船，伊到佇船位，伊就伊把你較實就無落久呢，就是先特別按呢，啥物 captain 的 license 是毋知啊？了伊就欲 sign contract 佮伊的船的公司啊，then 伊就去伊的船的，伊嘛是看海的時嘛是啊有舉，伊講伊到底 binoculars check 看看伊的 physically 看看伊 surrounding 的物件，阿暝啊，伊看伊的伊的目鏡，伊的 binoculars 看看看時看著彼个船的頭前的位啊，尖尖的頭前的位吼，有一個有一個查某變到底彼邊咧掉掉啊，頭毛咧濕濕。 Rose 吼，啥物 Rose？大大你的 Rose。對啊對啊，伊伊共我講時，我是想著呢，伊到底皮拍到底，伊會咧按呢款啊，按呢拍了頭前咧，彼頭毛咧。有配喏？無無配來，無一直。欸，伊伊伊看著伊就伊就驚啦，伊就無講啦，伊無去共伊船的人人講啊啥物啊，伊就硬硬做咯，做了無幾幾若禮拜爾，伊就落去伊的 cargo 的伊船的底啊，伊講就落去 cargo 的的落個去只只只深的只只只樓就落去啊，伊就爬樓梯。伊講伊爬，伊爬爬爬爬落去只深啊，了伊就淡薄驚，伊就欲過去時，按呢人徛佇伊頭前。喲，呀！伊一頭爬過去時，看著伊，伊會驚，吼，一頭突突突突突爬爬到對去去，你伊就伊毋敢做啊，嗬，伊就伊爸去共伊背 contract，做個 contract 伊爸就去背。你顧粒白都對起啊！啊是，I think 伊都未記啊，一頭喊了，一頭白起去啦。我笑咯，話伊爸為啊，伊個解，你想講你未解爸，講是爸爸，你去背個 contract，我連我驚鬼。啊，好笑，特別驚你想講白白白咯。頂著嗯。欸，了你做你到底工，到底咧做工嘅咧地啊邊無沒看著咩嚇？我無啦，嘿，切。應該有的啊，空地呢？無啊？無啦，無啦，無啦。落擺哦。有啦，班下都講。班下都講，有無變？較較濟都擺啊，工廠。工廠工廠應該有的咩？是講你有可能你運管啊？邊咧福建聽者無咩看著。啊，人就講啦，啥邊咧福建聽者啊，是無咩看著鬼去啊。所以是驚鬼人，頭逐逐禮拜特別來聽鬼，逐逐幾日就聽鬼故事哦。聽久啊，麻了無驚。是我本時人看呢，特別有啦，有啥頂次我特佇 office 上險看著一個人看著我的時，我有驚一啦。特別我真無閒，我說：哎喲，see please please I'm very busy。他是只只後尾變成半啊！哎喲，看著一個人徛掉，我毋捌，我頭去 Snapchat 嚟講嘛，你看著火車頂住我講是？無哦，你你你翕伊啊？我無翕伊啦，我都無看。這都莫翕伊。我無，我一車鏡者，我琴日去我講，你就因為我捌你甲錄音啫嘛，拜拜六捌你甲錄音，了拜伊去做工時，暗暝時看著我，我就開 Snapchat 講，你叫我無，我共人講我毋捌感覺著，講邊仔人徛著看我的，我捌你甲感覺著呢。到底下邊，伊明明毋使看著，為是樓頂來的。是啊，我喺邊頭邊做喎，不要叫我去食。我毋知哦，你講你真問我的時，我看著這個火咯。特別頭先你講你船的頂的，我有影，我毋知。我別你甲別你你實講我才知呢。我毋知來講彼個火的時，我無聽著好似。啊。哦。未必是。毋知咧，可能啊，可能是彼個船，毋知啦。你你叫我。大粒頭，大粒頭，please mute the mic before 你講話，講話時間開，你我直直聽到把多只多聲。Okay, then 啊啊，青子無來哦，青子。青子真久啊。嗬，青子哦，伊記得伊。我說是我突然聽青子告訴的。伊會隔壁，予老媽打買起來啊嘛。哎有影有影，我毋知喎。啊，伊講起甲咪著著著蝦米仔咯，著好了一個月咯。哦呀，伊伊馬達可能會咯嗬，馬達就啊，馬達買起來啊嘛，起甲媠媠啊，伊講。欸，你看馬達紅嘛，馬達有一樣的叫咩？一零頭，毋是，裏面零擺零。伊個大馬達一樣有穿的嘛，佇厝。哦。啊，樣放穿佇厝應該是。哦，咁一對嘛好咯，馬達隔壁安全嘛。就是咯，就是咯。幾幾毛錢？幾毛錢？啊是。你你你來你來美國啊？嗬，你若啥著咱啊，鬼較驚。伊是鬼較驚個，還是阿毛？什麼？到底看戲點啥是得著啊？我看感覺就是 Asian 的鬼較較勇淡薄。啊。特別這邊這邊本是無咪啥個，這邊啥個無講啥無講，因為是鬼的 culture 或者啥，我我知攏攏做一個 show 講啥個講鬼啦，有人有人講鬼 culture。這邊到佇 US 啊，無講真正濟鬼 culture，咱到佇檳城 Malaysia 真正濟講鬼 culture。是是是是，即特別你對這邊人，這邊人特別要吹啊，你對愛啊，成個喂。毋是，這邊毋是講無，actually 這邊有，it's just that 你對。你你你就是你這不是伊到伊到這是按怎就這邊人，若是你無問啊，伊驚你講啊，人想要笑的，想你成個。因為你想我笑的咩？你反正。兩邊毋是講 zombie 較濟咩？zombie 哎呀，zombie 無咧，zombie。特別啊，阿毛暑假聽鬼故事的哦。暑假無？暑假本的啊？嗯。美國按怎無？美國有 Conjuring 嗎？Conjuring 有啦。 Conjuring。美國美國的鬼曉，我是話啥樣的鬼戲啊？哪來哪去呢？就是做人，按怎遮講成啊，嘰嘰嘎嘎，伊毋知講話啥物，嘰嘰嘎嘎呢。我就無講話。耶，遮講你趕在邊？我啊。篤篤篤咁樣就話。無啊。伊教你字啦，伊咪哦。阿媽我講咩嚇？講一半。哦，伊毋是伊美國。講啊，你講美國的鬼。美國的鬼拿來拿驚咧，是去做咱 Asia 對咱 Asia director 還是？那個 The Ring 啊，做彼個，我看啊時較驚過，你出來 zombie 去個啦，無驚啦，zombie 的，我驚的是彼個你無咩會看著的鬼較驚，彼個 exorcist 的鬼毋驚啦無咯？我毋知攏無毋是 Catholic 的人吼，攏毋知有成個驚咧，啥咧 priest 啊趕鬼的，還是攏驚？我使記你。未。未啊，未驚啊。未。我驚哦，你我細漢時我捌看過的書。嚇？按怎看？無啦，就是伊個咧咧，喂，咧 priest 啊，念經念經念經，共咧咧掉成個有那個日鬼咧人咯，咧伊人嘛是咧，有成個逐擺咱看著 YouTube 看著咧番仔無毛啊，啊是啊掠鬼啊，也是講完可能。是伊彼個入鬼人入嚟。有咬啊！啊咬啊！啊啥物？成個 exorcist 款係啦係啦，對對。係你我驚，你驚你驚咧 exorcist 咧 procedure 我當記你。哎喲，我未睏咯，若是我覺若看未睏啊。我爽啊！白頭我去紐約時，咱實在去揣啊咪。無呢用揣著的啊。Exorcism 誠少的。Exorcism 一驚啥物咋？我毋是驚。喲，啊死我！一隻人，一隻人假，到時是一隻人，幾毛錢個名啊？Sorry, fuck. 冚咪。阿 John，嚇，遮講。你得看彼个 exorcism 按呢曉？我驚。你古古早啊，Pulau Tikus 是 church。我知哈。有一腳，當今伊走去。啊，Jalan Gajah 彼邊一個，哦，what church is that called 啊？Off Jalan Gajah。哦，你啊 Mount Miriam 彼邊啊？未，我還未到 Mount Miriam 個，你 just 入 Jalan Gajah 哦。是毋是 Catholic church？毋是毋是 Baptist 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 church。啊，我要講，阿姑伊阿姑住佇 Catholic church 時哦。啊。我幾個知哦。哦。啊。啊，伊是唐人來，毋是，我知你講吉林啊，我知講你講一句啊，毋是伊。唐人啊，唐人，OK，講啊講啊。伊怪老了的。啊。伊哎喲，死名蝦米我袂記。這個你講彼个 Baptist Church of Jalan Gajah，伊是毋是彼个 church 有 nursery school kindergarten？啊，對對對對。 Which one 我想袂起。我知倒一个了。得咯得咯得咯，我毋知喎。個人曉，這個人，伊古早是，伊是住佇 Catholic Church 的，了走去咩 Baptist Church 了，我毋知伊閣是有佇彼邊趕鬼個啦。伊哈，伊古早哈，我捌看過伊做真濟兜，知無？啊。了啊，伊住佇 Baptist Church，我本聽講真濟真濟濟人去彼邊啦，但伊講怪老了，伊70幾80歲欲來了咯。當今啊？哈。哦，我毋知知喎，我想袂起我當時到底，欸，等陣。伊教堂啊，教堂啊。哦哦哦，對對對，tapi 伊个伊 Jalan Gajah 是彼个 Nafi 彼邊个嘛對？啊啊啊！拄好 Nafi 對面有一條路彼邊。哦。有一間教堂嘛，對哦，Baptist。哎喲，我無咩想起，我睇 Google Map 嚟看。了，你 OK 了，了伊是頂到是大，頂到是大彼邊啦，大大佇咱 Pulau Tikus Church 嘅。哈哈，古早古早，了伊當今走去彼邊啊，走去 Baptist Church 彼邊啊。哦。走誠濟年咯，真正真正濟年。你看佇嗰陣時是佇 Pulau Tikus Church 是？對對。你是做按怎做按怎？是毋是遮吉利的？講講講咧？有啊，一兜的時有一腳，伊有一腳人講啊，講甲真啊大聲，講甲真正刺激就對啊，我捌看一，你攏有去，because 我知講 Pulau Tikus 有一陣，有時去念經，等下伊是專門是去 help 伊咧講 exorcism 的是念經的。對啊，tapi 你著愛，你著愛，你毋是你著愛 fast，你著愛 ready pray，你若是無喲，伊真正快會跳入去。啊，就是哦，就是哦。嚇，按怎講跳出來？伊會跳入你的身軀，有時去欸，你做提醒啊，你做提醒。哦。但是講你無，你身身軀無清氣吼，你無 fast 啊，你無 pray 啊，了咱身軀無清氣啊，伊用伊伊用舉咱做提醒咯。對，關邊的人啊。啊。傷著啦，人講傷著啦。你趕伊走啊！你趕伊走是欲走啥物？是看第迎接，還是一堆人就接你啊？咯。對對哈，了若是講你若是有佇遐邊，你有 pray，你有 fast，你就會使啦。你無呢，最好是莫活過咯，because 這個一個真正 dangerous 嘛，對。我就是驚咯，就是驚，哈咯。你若是講你愛看按呢物件，我是欲講是你愛看按呢物件，你 better pray，你 better fast。我買啊，我驚啊，我講咧，你想我真正去看。我欲帶你，我欲帶你去彼個幾個 hotel 咧。喲，怎麼你叫我咧吼？啊哈，我的朋友啊，共我講啊，伊招我，伊共伊翁五人招我人去。阿毛？啊？毛？阿毛？翁毛？嗰隻叫做咩？Station？咩叫咩啊？Station Hotel 啦，Dudley Station Hotel。 Station Hotel 到底 Dudley 嘅？嗯。你講你其實你翕 video 啊，翕嘅。對啊，叫我去住，叫招我去住，你知哦？伊講行咱人去啦，了咱去鬼門彼邊。了我問鬼門做物？了伊講咱欲去看啦，有按呢物件。Sometimes 啊，彼個物件有佇彼邊，tapi 你看人咯，伊个 hotel 的房間幾號吧，你敢有這個響的。哦。你看下咯。個 chance by area。不不不，毋是，你看著伊房間幾號哦？幾號？無。你 send 予你啊？214。哦。 Valentine Day。哦，214你看著。啊，214，伊房間214，伊房間啊，無毋是逐逐逐逐間房間有位置啊，你這間啊。哦。tapi 就愛排排誠久的，你知哦？這邊人真暑假去按呢伊哦，所以就會 waiting。啊，你有得愛排啦，你就愛去 book 啦，得排啦。你無影食，咱別兜開下到 hotel 時，咱加加講咱有幾間的，幾個房間，然後嘛是人愛去看哦。馬來西亞就無啦，英國梗係做掉，你可能成年。馬來西亞有，tapi 逐逐兜去到，咱講我莫去彼個一個房間。你咱馬來西亞是特別 avoid 誒。啊，英國的人是欲去看。這邊就是欲去看，哎呦，伊就是欲去看的。欸，Jalan Gajah 我欲去看，欲去揣啊，Jalan Gajah。你講欲我欲記名名名，哎呦死！伊 because 伊個 boss 死去啊，無足久個，啊，哎呦死啊！啊，真我係買樣捌伊哦。應該捌的啊，應該捌的。等陣我我小小伊名。 Jalan Gajah。哦，一我會記伊名了，來我記予你。啊，你咪講下。唔係啦，人的名袂使講啦。啊，OK OK。Jalan Gajah，我去到 Jalan Gajah 啦，Sky Dome 是唔是？我未。Sky Home，Sky Home。毋是 Sky Home 啊。 Jalan。等我揣下你老師名。呢就嚟咩是 Jalan Chengah 啊？對，I think is that 毋是 Chengah 啦，毋是 Chengah。等陣我揣下。哦。喂，等我看下。你會記得你名？我看我等揣掉伊個無像無像的路啊，Jalan Meranti。我啦 Meranti 就無我朋友 Meranti。Jalan Merbau。等陣。 Kota Batu。我騎路啦，哎呀。 Jalan Bintang。Anyway, okay，嗱，等陣我欲幫住淡薄，我喂，要照咁樣啦。 Meranti, I think is Meranti. Wait, Meran Meranti. Meranti 啊是我 Meranti friend 住彼邊嘅喎。哦，伊這 apartment 彼邊。啊， Meranti. Yes, is 啊 Meranti. Yes, is Meranti. 嗯，我朋友住 Meranti 啊。嗯，彼邊 Meranti 對。哦，Fettes Park Baptist Church。我 Fettes Park Baptist Church。嗯哦， ，Meranti 啊。嗯。等陣下我隨我隨。啊，我可唔可以看到笑一個？個朋友的厝彼邊，伊這是人厝來啊。哦，I saw，哦，我知我知啊，我知我就得啦。我講看到伊笑，應該我就想會起啊。伊 church 毋是人的厝來，伊厝厝厝的邊仔一間。 No，伊有伊有一我會記，就是一間 church，咱隔壁就是上啊一個一個 building，彼個 building 就是伊個 nursery school 來。嗱嗱，我看到啊，嗱。等陣，算啦，對哦。這個就是伊這是這邊，伊這是，這是伊 daycare 的，伊個囡仔等囡仔個等。囡仔個等啦。啊。了，伊伊做咩事？伊伊會知。 OK，伊個名毋是 spell 按呢，伊個名是 spell 按呢，我會記啊。哦，A U 啊，也是。啊，無無無，等一下。啊，伊個名是 spell 按呢。等等，路人。等一下哈。有點，我直接讀讀。 Sorry。我個小學係咪嘅？啊。哦。伊伊寫一個一個。伊按怎？伊特別是，咱毋使 Catholic 的位特別有，咱特別有咧 Vatican approve 嘅使做。古早就是按呢款啦，伊 all started with this 啦，伊你知有時伊欲做物件了，了這哦了伊人亂 over 下面伊人亂未記啊，誠久咧故事來啦，伊就走去彼邊咯，走去彼邊了，了伊蹛佇彼邊咯，就 deliverance 就是趕鬼啦，你知咯？啊啊！exorcism 是 Satan 的是叫做 exorcism 啊？啊，這 deliverance 就是趕鬼咯。啊，deliverance 我毋知，我毋知伊個伊個有活還是無活咯。哦。未未喲，大粒頭。講無無幾無幾年 ago 吼，伊會伊會無過身啦，tapi 我毋知伊個活無活啦。哦。 tapi 伊閣老了本哦，因為伊做出來時，伊都無少年了的。嗯。你你看你專共人趕鬼啊！啊。嗯，我看著伊做咧 deliverance，我有影看。 Platypus 哦。 Platypus 是。伊有共人改改頭。彼個我毋知是是叫做光頭還是毋是光頭啦，because usually 人 tapi 我知講 a lot of times 做 deliverance because 我人有佇彼邊共伊白白做嘛對，所以我會看著，我會看著這個啦，我會看著樣酸佇頭殼上較蛇按呢，無捌看。嗯。了，你你你欲去揣的是，所以你是 part of 樣的念經的 team 嗬？古早古早真正久真正久以前。 Maybe 你捌我 cousin 我毋知啊。咩啥物？啊，等我跑。嘟嘟嘟。欸，伊是名咩哈？我未記名咩去啊。嘟嘟嘟。嘟嘟嘟嘟嘟。啊，哎呀，死名咩啊？哦，對對。我跑了。昂嘟嘟。我毋是姓昂的。了。啥物？得得得嘟的。伊名伊名真正。識。真正識，tapi 我袂背 place 彼個名。我肯定我記伊小英佢看。啊，because 伊名真係識喎，這個人。啊。了伊 because 伊伊定當時有去念的嘛。應該當今當今嘛，但了到尾是你講，到尾是伊走了嘛是係你阿媽你講咯，係你人啊。了係你人本走了，the last time 我去哦，我 last time 我轉哦。伊人當今無蹛佇彼邊啊，也蹛佇啊 Macalister Road 的誒，係個係咪center？無 center the Catholic center。哦，我當 Catholic center 係掛鬼啊，當今。啊，蹛邊啊？伊後尾有一間 church 嘛？啊啊，伊後尾啦，Catholic center 後尾啊，邊啊是後尾，我毋知啊，袂記啊。你是到底 Penang Road 嘅嚇？誒，毋是 Penang Road 啦，Catholic center Penang Road。哦，Macalister Macalister Road。哦哦，I know I know，伊有一間 chapel 咧，到底。啊，對對對，了。啊。了我我你 YMCA 邊對面。對對，了我無捌去彼個人的，了 after that，這個啊 Holy Spirit 本有，Holy Spirit 啊，本有本有，我本帶朋友去彼邊。哦，無趕鬼？毋是趕鬼，mean 這個 healing and deliverance can be 病本會 can be anything 嘛，對哦，doesn't have to be 鬼啦。啊，所以我捌去，我捌帶我的朋友去。啊啊挪威啦，這邊挪威我本捌去。啊，這個啊 Holy Spirit 我捌去。這樣多時這場。一個一個看到物件咧。這句看到。我帶我朋友去啦，一個看到。看到咩物件？啊，伊看到這 presence 啦。 presence 有一項物件。看到 presence 是彼個彼個 birthday present 啊？毋是。啥物意思？ presence 啊，這上家有物件彼邊啊，去看到。 I think 我知一句啊。你知咩？是是我本捌咧。你捌啦，都茫講啦。啊，我知我知。OK OK，我知。我知。講講。嚇，袂使講，袂使講。袂使，人的 personal 啊，袂使講。回車袂知啊，當然回車啦。毋是欲聽講講。聽講講。講講。無伊會伊是講 presence 是伊感覺到像有一個物件咧，就佇彼邊。感覺到像有物件咧。今日我想學過一個我想頂啲無你甲聽到的啥物？頭我講你跳幾啊陣你講啊嘛嚇？啊對對啊哈，夠有夠有，伊上一看到我朋友，我就去食嘛，所以就問伊食者。我講這禮拜欲錄音嘛，所以欲講鬼故事，講你有鬼故事，我甲一大單。我講這你毋捌共我講過呢一年。即伊吼，我蹛到佇 US 時，伊共我是上年讀 college 位，個這個絕對個對哈，啊不啊，金毛清個對。有有，倒是聽過。金毛清伊特佇我特佇正啊 Kansas City 嗰邊，我 Kansas City Missouri 嗰邊就 University 做就讀冊咯。了，伊啊，apartment 是佇我對面的。了，我特別我蹛時，伊無共我，我毋知啦，無講著。特別伊的名，伊到底伊的房間搬入去時，伊講阿暝，逐逐暝，伊會睏睏睏一半醒起來，伊會伊會著醒起來，然後咧吼，看著一個阿伯，伊是阿毛啊，伊白毛啊，特別穿 cowboy 的衫的衫了，穿 cowboy 的 hat 的咋，了看著伊喎，欸伊講伊驚啦，特別伊袂一半行伊聲定了，然後啦。了過過過一晡了了，伊起來呆一呆呆咧睏去，遮濟暝幾若暝，了伊就袂 tahan 了，伊就共伊的 roommate 講咧，問 roommate 看你有垃圾啥物物件，伊 roommate 的媽是共人正𠢕成個南西呢，就 roommate 媽，伊是正共人看命，共人啊，伊正逐擺有趕鬼看命，安呢啦，所以伊去問伊的媽咯，伊的 roommate 媽，伊 roommate 講你山裡名城。伊人是睏佇南啦，你知遮濟 Asian 學生吼，無買規個買個 mattress，個 bed 的 frame 的嘛。所以是南嘅，你叫山伊佇南嘅 direction，換佇南 direction 咧 next night 就無啊，無無看到啊。哦。你這個 cowboy 伊伊隻 cowboy 鬼哦，伊伊有該做咩物件哦？伊是哦是做上了。伊上了伊了。伊看伊看到伊個目睭咧上到伊，伊講看到啊，毋是霧霧的啊，明明的，真真正明正明的。就像像個 John Wayne 可能。是有可能講，伊是是是阿毛的，啊不毋是阿毛，伊是阿毛，伊講伊是阿毛邊。了我我是問看是毋是，sometimes 是是毋是彼個啊 American 的 Indian 你知道？嗯，Indiana Jones 啊。 Indiana Jones。了伊伊係就講穿條 cowboy 無像 Indiana Jones 呢，特別白個毛白白毛。老啊嘛，Harrison Ford 老啊。老誒，Harrison Ford。也講我哩 iPad 切錯切錯。無啊。這個 John 啊，John。喂。了，你講，咱佇當時漢點聲到底，like 到底primary school 點聲時，小學點聲時啊。啊。咱捌聽過講啥，逐逐逐逐間會長啊，有鬼，啥一個站站板就在間有鬼的。有，就對誒，assign 幾若間就是有誒。特別嗬，我人的規个查埔的在間個啦，小學時啊，我讀平華嘛，是後尾彼邊，欸，你頭邊有長啊？啊，派結。派結哦，派結是倒倒落哈，識嘅名。哇，佇佇 Burma Road 位咯，啊，你再講飛馬哦，伊飛馬你可能是行 diagonal from 飛馬是 Pike Methodist School 咯。但當然無，當然伊無甲冚去，不是伊無甲學生。哦，哦，I know, I know, I know, I know，伊頭前有別咁。你冚啊未冚過啦？對對對。啊未冚過。啊未哦，欸，啊未冚過。啊未冚過啊，過學生過啊。啊啊未冚。哦。啊講未冚了，特別啊未冚過。哦，我捌去過八間。哦，人人哋都講，人講是講叫 Anglo Anglo 學堂啊，毋知是人講 Anglo。哦，欸，you know 啊咧啊咧啊啊啊咧海幾時攞，不如欲出來咧福建的戲嘛，是倒邊去的咯。啊，對咯。海幾時攞倒邊去的？了哦，派結派結，我協好啦，協好較落無，協好小學。你去合併派結，到你係派結派結，就 actually 派結 architecture 就 Art Deco 啊，你就就水啊，伊个 building。係咯，伊是等到，誒等到你毋知是 Jesuit 起的，我毋知講毋知誰起，我毋知。哦。 Methodist 啊，Methodist。有咧，伊咱咱在經啊，有咧，人定定講有鬼，特別我我都我都無看著啦。啊。查埔的在經較濟有鬼的。無，這是查埔啦，但是伊查埔學來。啊，我咱若是講，我人到底小學是較濟是到底，because 我人的查埔的在經地，我後尾嘛，所以我人的查埔的砧板較濟有鬼。欸，這個砧板變化砧板，頂朝我對彼時我有去看嘛，當今做當今真媠啊！頂到我去的時候，伊的規个砧板啊，陰陰暗暗啊，無窗仔的喎，敢若每年啦。了暗暗的咧喎，了濕濕的，逐擺淡淡的咧，袂感覺有鬼。當今無，當今無啊，當今伊有窗啊，有真正光，真真好勢啊，清氣啊。我哋記得學堂嘅真經嘅，佢咧淡淡的，毋知咩事。係啦係啦，一直嘅水池。講，無啦，伊伊加加點點去轉水是，啊，臭味。表示袂袂袂清氣了，點點轉轉轉，那一轉就轉就就慘味，嗰是轉轉山落個鬼死去嗰時。伊 spread 個了咧時候，咧伊個做啊，人嘅彼邊嘅 climate 個做啊，咧伊會水個 evaporate 咧是伊味個了起來個了。就是講咯，我毋知蝦蝦米鬼欲大邊按呢臭咯，我毋知影按怎按怎過過過鬼大邊，我毋知。我邊鬼是欲吹臭的位的嗎？對本咧。哦，對本咯。你知唔知？有鬼吹芳的位的。臭啊，無人去嘛，無人去啊，嘛趁大邊哦。嗯。鬼鬼伊人暑假去垃圾去逃避的。啊。嗯，對本咯。垃圾咪未逃避。了啊！等陣你你這擺結有啥物鬼哦？聽人講鬼故事哦。人 I think 是 just making fun of the 人做痟做痟，可能有有有一道我聽到伊伊是講看到，上個伊你知有咧在經曉伊伊門嘛是冚掉嘛，對，伊無伊無予人入啦。I think 有咧啥是 student 怪故啊，伊伊是冚掉啦，伊爬爬出去啦，所以伊都袂入可能。哦。然後有有但但有一道是幾個學生。because 人 curious 嘛，人人袂知講是到底啥怎伊門就冚掉袂袂入出出一間嘛。那伊伊壓落去看，還是看到兩兩支跤款。咁後尾走，都毋知是 become 成個 urban legend 咯，人人講人講咯。毋知是人還是鬼，兩支跤有蹛佇塗跤無塗跤。就是講我是破竹工的鞋來。破竹工的鞋。天跤腳。都毋知，咱伊看通跤都毋是講是鬼啊嘛，咱都袂毋知嘛。係啦，對啦，特別好。啊，袂袂知的啦，袂講的啦。攏會記，攏會記彼个啊，頂頭是較達布魯講的吼，毋知是講伊蹛佇 Penang Hill 的彼个 brothers 的的 bungalow 啊。我講過幾若十兜啊咯。啊，但彼個講伊蹛佇針板的位啊，講伊冰山去，伊伊樣 function 到佇遐邊咧是伊啊，這是 I think 是較達布魯講的是，伊 friend 蹛佇遐邊，咧去幫助伊的伊的砧板 is next to the chapel。哈，然後伊聽到伊講個咧，就讓佢講就係去看伊邊上邊，伊啥伊啥啥入鬼的很去，落掉一砧板，就拍伊的門落來嘛。甲你講啊嘛，你若是你若是驚的時，你面嘛比鬼閣較強。你看看著，青驚的面啊，你青驚的面哦，你也較強。連你青驚的時，你也甲你面強。你青驚我看，咱哈咱哈金我清。無，又忙到好，今日袂睏。今日見，見你拍電話，拍電話，後面來些人，然後面早起。唔係啊，嘛是比鬼較強。你咱咱咱家己哈家己是真好料，咱咱想個真真真淺的物件。你平常時 normally 你會 rasa 驚咩哈？啊啊，金毛清到底比較的。你 rasa 美國較無較無按呢驚，講但是對馬來西亞點城市咧，較驚淡薄，其實，但是咱啥按呢坐鬼故事哦，對，咱你都毋知講你你你入去在在間還是遮嘛，還是你入一個 building，你毋知講是有鬼無鬼，你毋知嘛。少少。哦，捌著，我捌著一道一遍，tapi 毋是有鬼啦，我家己嚇家己的啦。啊！我駛車快暗了，了，彼个路我我無愛用彼个 motorway 啊，對對啦，所以用彼个 A road 啊，較細的路啦。了，伊無火的，伊無無路燈。啊，了拄拄好，彼个點聲是 Halloween 就知哦。無。然後用彼個一條路，我伊若遮衰，就甲我講，伊講伊講，啊，你無管是，我拄拄好載載我人的 priest 對嘛，對。然後我了是伊毋知啥物事伊無去。哦，because 我人閣一個 visiting priest 蹛佇我人的厝，了閣載我的 parish priest 轉去伊的厝，了伊蹛佇厝陪這個 visiting priest 啦，from Malaysia 啦，了我就載我人的 parish priest 轉去。等於我換轉來時，我聽開 radio 咯，了換車呀，彼咧路無路燈的死鬼層懸懸暗暗按呢款 shrouding 按呢，你知無？欸，死鬼的 radio 都問 about Halloween 啦，你啥物物件你驚的？我一下看著彼層，我的面前啊，我驚到我無，驚到我發打，我發甲伊快轉去。喲，無記無清，你知咱檳城嘛是有水佇路嘛？水佇路逐擺是坐鬼的故事的嘛？你知水佇路是是啥物路啊？啊，啥物名來？English。 Vale of Thames。在啲啊，啥物啊？Vale of Thames。 Vale of Thames Road。 OK。你知到底彼个啊？伊有一个啊，彼个叫咩目鏡池叫咩？Guillemard Dam。 Guillemard Reservoir。 Guillemard Dam, Guillemard Reservoir 啦。 OK。伊到底 from let's say 你 from 到底彼个啊， Mount Erskine 起來。 Mount Erskine 係咪 Mount Erskine 咪是有啲長人望嘅咧咯？Mount Erskine 起來有一頭過咧山山了去到咧 Tanjung Bungah 嗰邊嘅。喂，你你你 familiar 你 familiar 誒 Freddy's Park Tanjung Bungah 係個 area 無是？ Tanjung Bungah 山。伊是毋是一條路我會記得到點到點聲是有提，無講真正上過，嘛是叫做大坡數嘛。特別伊是啥一個路是啥山路的嘛，對，你 just 對對對，你 from 你在坡坡地平華，right？ Yes。嗯。係你就係你一條路過 Tanjung Bungah，係你就是 Mount Erskine 的 road 嘛，是毋是？是是。到你過 cemetery 嘛，你看看看看看了。落山。落你你看到 a certain point 啊，你看到一個 Kelina 紅光到佇你的 left side。啊，對。 Quite some distance 啦。Then after that traffic light, traffic light on the right side 就是 Freddy's Park 啊嘛。然後你直直去嘛是 Pepper Estate 咯。啊，Pepper Estate 個 key 就是。 So when before 你到 Pepper Estate 的時，伊有伊個路分開成個就 Y 的呢。伊 Y，so Y you take the right side 的 Y 你嘛去 directly 去 Pepper Estate 啊，you take the left side 你去過去 Tanjung Bungah 啦，特別你對過彼個彼個真 narrow winding 的路，彼個就是比較短嘛。啊，對啦對，你看你看我捌過啦，伊真正真正有理的，真正 narrow，真正牽靠橫。你個啥物事？但有你會你會記哦，古早一個 inspector 拍死伊 girlfriend 啊，踮佇遐邊的。哦。哦，我聽人講過。會記伊個 girlfriend 有新了，伊拍死伊，莫搞應該伊拍死伊踮佇遐邊的位，彼個山跤邊咋。伊是踮到佗落下，我袂記啊。伊是踮到好邊嘅是中嘅。無無無，較起較起，Guillemard 較起淡薄。較起。彼個水佇路，你去為你去古巴西水佇路，你出來水佇路啊，is Tanjung Bungah side 啊，right？哈哈。 On your right side should be Sekolah Menengah Tanjung Bungah。對對。 Before 那邊。彼個假使我無錯啦哈。彼個 side where 彼個 Sekolah Menengah Tanjung Bungah 你啊。伊個地古早就是日本人抬頭的。喲。哦。我毋知。但是我無錯啦，彼個地啦，都是日本人用抬頭的。 Tapi 檳城檳城日本仔抬頭真啊濟。真啊濟。對。學等。水佇路真正可能真正真正濟鬼吼，真正濟鬼故事吼。哈，水佇路真濟鬼故事。古古毛生出來的鬼無？我會記這個無刺激啦，這個就是我古早細漢的時，我的 best friend，伊去彼個 school 的，了伊去𨑨迌彼個人做 exercise 有拄 chin up 的 exercise 啊，伊會 monkey bar。啊，monkey bar 哈。 So I think 下晡5點6點了，放工放學了啦，下晡了啦。啊，伊去彼邊去𨑨迌𨑨迌𨑨迌啊，拍甲落嘛，拔倒落來，拔倒落來啊，伊手逐咱指。啊，伊個手指是 in a very strange style 指啦，反正，so 去問人講，人講講好俾物件去查銷咯。哦。特別特別咱個了物件去問人講。 Tapi 你白 monkey bar 會 slip 的嘛？Anytime 會 slip 的。你穿鞋，彼個鞋骨你咪拔倒。但我知彼邊就是，我知彼邊就是伊人日本仔枕頭。告訴我會記，我會講講物件。特別我會知，because 我厝人嗰是等。你邊啊，最佇攞只真啊真正濟真啊濟故事的啦。啊，那邊只濟故事，你逐逐就本來人就就聽過，也叫無聽。啊，特別第一驚就是彼個燒餅的鬼啦。燒餅鬼啥物？就是彼個 inspector 店的查某伊爾燒餅咯。哦哦哦。啊，樣都唔會甲一粒久一粒久甲揣著伊個 body 咋。哦。佢掉你啦，inspector。掉了輕嘛？哎喲。哦。輕啊！我去欸，查某查某是 factory 的查某的嘛？我當今當今伊 Slavia 幾個個島邊來 roam around。你把走對時，你嘛看過過。人人講講啊，嘛嘛咱嘛驚。我對的時暗暝我有過彼個路過 a few times 啊。啊，我逐擺嘛是過，頂啊當一道我無啦，一道我無過，because 我對的時啊，我無到達日本嘛啦，然後。你一人一人過暗暝？啊！我聽到時候是咪是特擺換車隊的，方式把把啊去 tuition 隊來是咪是個講話話咩咩？because 他們過外口咧，當陣大哥後面較遠嘛，我過咧線路真快的嘛，所以日日換隻 jeep 是哇，看咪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 看，後尾一頭換掃掃掃掃，他，你是講到底到底後尾會搭你行行。我嘛講毋通嘅，講若是你驚啦，講你就彎大路對嘛，彎水佇路對，我咩我嘛驚，我看得一條條車驚掃在路坑。啊啦，no，你換車，even 你驚好盲掃，你掃就是你你你掃就是揣皮疼。even 你驚，所以你對 careful。特別驚吼，就是無 rational 啦，特別。特別呢，特別去 careful 啦。我是硬硬衝咯，就是你是講對著車你就免咧驚，你無對著車咧，你就家己真驚。哇！你對著車一一頭前車無無人看咧，毋是慘。你對單車，你就愛有車後尾面前應該無驚，你你 sandwich 佇同嗯。對唔住，後尾無後尾，even 我看到，我若是我頭前有人來講，我袂驚。有當時你看看看看我過啊條，你過彼個 certain curve 位啊條，你對袂著啊，是下伊慢慢走去，時你就真驚啦，是到底後尾家己一人。特別當今當今你毋是驚鬼爾呀，你按呢看若是，是你共你共咧人到底彼個一條路啊，無人啊，你閣閣驚人無咧？對阮咯，當然毋止佢驚鬼，佢就驚人嘅隻眼。啊，毋是干焦驚鬼，驚鬼閣閣有趁求驚人無？你攏知？係啦，鬼 actually 鬼個禮拜係你咧坐人當然。看目睭爾咯，大點點看目睭。誒，情木有啦，拍車木有啦，超車有啦，嗰啲驚。你嗰邊轉落有做路頂嘅當叫？有啊，有特別。無呢，伊伊伊路頂無無按呢無按呢，見你久久一個路，久一拍。你嘛是你無車時，你嘛是。誒，當當今嘅水對落 is not as bad as 古早時。啊，因為那個 widen 啊，頂次誒特別頂次嘛是崩去嘛，用個規做過，把你個開無落久呢。古早古早我細漢。必定。誒，一條路就是 no 做。嗯。你個不要緊，有聽啊邊呢？聽啥物？Cemetery 啦。哦哦哦。哦。對哦，個 before 你去去彼個。彼個水佇路時，毋是過 Mount Erskine 會會痛啦。啊對。嗯。那個彼邊古早古早無按呢，當今路闊了，較濟較濟歲了，了閣有厝起啊邊邊仔邊仔。古早的時，彼個路閣會閣閣暗了，閣有痛。嗯。嗯。你家己想。無驚，家己家己嘛是家己行家己的較濟。喲，爽的，特別我我驚，我我記無的。講夠久了咧。我計驚咧爾，我計驚對我對。計濟人講欲去咧，你往 Tesco 啊邊嘅嘛，我袂曉我。未啦，未對路的啦，用無 visa 袂入的。啥物無 visa 袂入？啥物驚？啥物驚？你對美國的袂入啊？啊，啥物物件？visa 袂入？我講。佢成日講未對路的，because 按照對路，哦哦哦哦哦，你時間會貴啊！你見啊，伊落去樓跤街啊，中國毋知有開無？敲電話去去 embassy 去問者。係啦，embassy 個啦痛嘅當今。哦。嗱，面頂無面頂嘅通樓跤本通啊。我 send 予你 link 啊，你去看。好啊，這 link 啊。啊。來。你睇啦。對，我等陣 try 去開看。Vale of Thames，等我我 share screen 下。即特別攏都未看到，這個人。share screen。share screen。這係啥物物件？Vale of Thames。係咧係咧，原來啦。了又共你講的，你讀甲落來，有講 about 彼个哨兵的，彼個 inspector 拍伊死啊。 Notorious for accidents, but many victims claim they are caused by ghostly encounters. 這是啥物來鬥蕉嚇？啥物鬥？啊，你知彼個是啥物來哦？啥物來？紅星 estate 啊啊！伊做做做彼個做彼個豆油豆油的 factory 就係紅星，紅星就是彼個 Mount Erskine 彼邊的咯，紅星。嗯，我知我捌去過紅星會。哦，嗱嗱嗱嗱正，等我看下哨兵。你看甲落會得。 Old school entrance Pepper Estate. So how do you spell temp? T E M P? T M P E 嚇。啊，T M P。 T E M P E OK，我俾 Google 啦。你 Google 肯定對了啊。錯埋。你聽講幾若個 episode 有講這個？你都聽幾個 episode 了？真正少聽幾，我較這是買無 miss 過聽幾，because 我驚。哦，欸，你聽一次我我幾幾若出，若是你去看啊，就就來啦，啊，青子有來 episode 聽。 OK。青子有一道的驚是是，我第驚就是伊彼個換車啦，伊 driver 死去啊。哦。兩個對了，一個對了，伊對了伊咧。那這是 Mustafa Abdullah police had yet to determine by the skull, which was a girl aged between 5。欸，毋是。毋是，去淡薄，較去淡薄。Salvia was Sadri's lover。哦，Salvia，我想 Salvia，Salvia 玉，欸是唐人啊？無啦。 Salvia Yop Abdul Rahman. The body turned out to be that of a factory worker Salvia Yop Abdul Rahman. Police Inspector Sadri Abdul Samad was subsequently sent to the gallows for her murder. 你看，彼個彼個按呢按呢驚甲按倒按呢久，我袂會記伊的名會死哦。伊是 what year 啊？What year 啊？1990啊？1980？無啦無啦，佮真啊早啊，毋知毋知佇時特別真啊早，等陣我看，我袂記啊。 Murder case in November 1980. On a famous real life murder case in 1980, joggers came across a badly decomposed body. 啊，1980年。是我個。我捌我彼個當中門仔彼邊嘛是我捌有一道，毋知我我袂記，本是一個伊是 murder 是啥共別人刀斬死伊的媽佮伊仔伊的孫佇一間厝的。你一大條對你白眼啊？大條到底？有一個 murder case 大條到佇白眼的。伊這無大的，這是頭伊規間厝毀個了就對啊。嗯，我 not sure。啊，你知我問問我問嗯。我共 OK，我共你講下就講，你知你知阿酷的菜店仔啊？知知。阿酷的菜店仔，咱到底最到底邊落點？彼個淡江仔的路啊？Main road。啊，main road 啦。你按正阿酷的菜店仔到底 right hand side 對。對。你行入淡薄了，one turn left，了 immediately turn right。伊倒手邊有一個 padang 嘅，塔夫波沙頓班嗰邊 padang 嘅。對對。 Padang 就是彼一條路，that means 伊到底 on the side of the football field，我阿久的菜店仔彼邊的路，你到彼邊頭入去，伊有一條甘榜的路的，入去。對。哈，彼邊伊厝就是往彼邊哦，彼個著 murder 的一個媽，伊媽佮伊的，伊厝人敢若出去，毋知去食倒，是毋知 something，伊媽佮伊孫佇彼邊予 somebody 斬死佮規間厝毀個了，我會記看報紙，因為伊的我的媽會當捌伊的人，伊的厝的人的，了伊的你知大淡薄仔的細的嘛，伊的伊的著菜死彼個伊的孫就是我的媽的學生來。哎喲，幾呢？嗯，哦。伊是拍槍咧，嗬，入物件吹無物件啦，刣死人。彼邊彼邊有兩個單中本啊，有兩個啊，真啊大的 murder 啊，這就是咧鱷油湯 in the 1960s 有一個 case 鱷油湯的，你知無？伊伊伊 kidnap 這好額人的好額人的後生了啊，了拍死伊了啊，刣佇咧鱷油湯的位。哦。喲。嗯，帶佇鱷魚湯啊，伊放佇一個一間厝了，一間厝啊，蹛佇 Jalan Bintang 哦，Jalan Bulan 的位。哦，一個哦，係咧，係咧啦，係咧啦，係咧啦。我 referring to 彼個 murder story 啦。哦。啊，鱷魚湯的。加講加講講的。啊，伊學伊學下咧一伊學了啊，伊帶咧鱷魚湯那邊了啊，了 after that 是伊栽栽金蕉欉 on top of the 鱷魚湯咋。了過了，毋知偌久啊，伊閣學下咧，閣學下咧鱷魚湯起來了，下佇 Mount Pleasure 位，閣去帶到佇 Mount Pleasure 位。啊，咪算咧，這刀啊，無人知啊。哦，係咧啦，係咧係咧，case 真啊久了咯，真正久了咯，真啊記的。了 Mount Pleasure 是佗落我想袂記啊。 Mount Pleasure 嘛是啊 Ferringhi Hotel 彼邊較起淡薄咯。嗯，了，到尾時掠掠著啦，有掠著 I think 了了啊。What happened 啊？彼個 case 哦，有通你去 Google 會知的，彼個 oil drum murder。你好額人的後生來，伊人伊伊是彼個 kidnapping 啊，went wrong 啊，毋知伊看著伊人的面還是按怎啦，死。伊就是 kidnap 伊的。看人看 research 啊。去去 research 啊。了過了真啊濟年嗬。無袂記啊！彼個故事袂記了時，彼個是間厝咧，鱷魚湯厝佇咧 Jalan Bintang 啊，Jalan Bulan 彼邊啊，out for sale 啦。了我人去看，你知我毋知，我毋知講彼一間厝是咧鱷魚湯的啊。了去看咧厝，看咧厝了啊。After that 是我轉去共我 father 講，伊講你問邊啊，是一舊的厝啊。哎呀！翁你共我講。哦。誒，Jalan Bintang 是佗佗我佗落 Jalan Gajah 邊啊？啊，邊。Jalan Bintang 還是 Jalan Bulan 袂記啊啦，邊。當啊，這大粒頭講 Jalan Bintang。 Jalan Bintang。 Jalan Bintang 啊，伊伊大。彼邊厝剛剛真正貴的。哦。那 Jalan Bintang 是佗佇啊咧，淡仔 Jalan Gajah 後尾咯，較接淡薄。嗯，有啦，Jalan Bintang、Jalan Gajah 後尾啦。啊，我知影知影。是嘛？我 Mount Merriam 彼邊哦。哈，欲去 Mount Merriam 彼邊。有啦，彼邊咧。哎呦。嗯。我只對去看，記無清。 OK。就對去 Jalan Bintang 去揣。嗰個啊，就是個就是包槍鬼的故事，比如咱走以前。我講一個吼，欸，等我成日逐擺共我講，我共你講伊阿伯看啊，我這伊嘛，阿伯以前 cowboy hat 來講的嘛。講了。嗰一間嘅 restaurant，這是我問對啦。嗰一間嘅 restaurant 吼，我逐擺共我的朋友共伊某共伊伊查某樣做者去食飯嘛，我朋友。了，我去一間 restaurant，我就是共去食的，我當然過去，特別伊我毋敢去啊。我的朋友共伊的某共伊查某去的時候，伊後尾有一 section 是樣有啥做 special party 的啥物較開的，所以後尾暗暗的一個呢。咧伊的 restaurant 啊無窗仔的，伊規个 restaurant 無窗仔。Then 伊伊到底一邊食食物件時，伊驚啊，變過去看下，按呢，共後尾暗暗會會手會手的。哈！你買買，直頭講買來啊買來啊，嘛等買來啊。我先正時去彼邊食嘛，因為伊伊也毋敢去。喲，毋知有影無影，毋知，在囡仔吼，無得著的，無得著講看，實在一樣啦。OK，感謝各位聽眾收聽，感謝禮拜六今日暗，了個話新椒，他來參我人記無清，記無清啊！巴到巴到我去 New York 的時候啊，特別你到你毋是到 New York City 哦，你到 upstate 啊？哦，upstate。 Upstate Buffalo。唔是。 Rochester, Syracuse. Albany, Albany. Oh, Albany. Yeah. So let's see. 你佇佇 academic field or corporate? Too much information. Too much information. 這物件是啊，袂使講了。Sorry. Okay. But yes, I'm not in academic anymore. Oh, okay. 所以我我一直咪講，真講靠我聲啊。或者無啦，無上嘅 podcast 是講 too much 新嘅 podcast hosted by 大粒頭 too much information。 Albany 好朋友，Albany 好朋友，你你來淡薄 before 到貴啊！啲啊，嗰邊有一個地藏王嘅暗暝啦。地藏王，地藏王，地藏王。哦，地藏王。地藏王。哦，嚟鄧人鄧人暗嘅，嚟成個。唔是唔是，Buddhist。 Buddhist 啊，嚇，這邊這邊有有有兩個嘛，一個是。有一個真正水嘅。對對對，我知我知我特別講嘢。地地地藏王暗啦，地地伊就是地藏王，就是 Bodhisattva 高地嘅。哦。誒，當然嘛，你一個人出來，下邊咧學件 T-shirt 是一個人來。啊，佢哋唔係講講者。你是是最，我看到你名，特別未看到你，未聽到你聲。大家好，我大家好。你是怎？我是乖鼻孫啊。哦，乖鼻孫哦。佢又無好咯，佢無良心咯。我咩？你無出聲咩？就你是怎？大家好，大家好，大家好，大家好。你你幾個？你是無咧困車吼？毋是是未困啊，佢又困啊一半起來啊，佢又了看人閣有錄音無嘛，了嘛走來結果啊，但仔有入來啊。但仔有入來，你無叫你是一直你閣無出聲喎。你特別，喂，maybe 講緊啦，無聽到。嗯。啲 line 啊，係咪講？冇啦，因為冇啦，冇冇。啊，佢再嚟啊！伊幾個在插亂啊！你看到，你看到。幾個在插亂，你 line 一 line 一個味水。你反正去聽這八八十 episode 時，你就聽到按怎伊個，這不是我聽袂到你聲。OK，感謝各位聽眾收聽，再見。本來咪個講講一特別來，嗰時特別我傳入未落啊。感謝，下禮拜再見啦，拜拜。拜拜拜拜拜拜。你特特兜咪是講是個 topic 爾，按怎個嘅講一個 topic？嗱，我我是未，我是未知啊。現場的啊無 YouTube 的話，若是你頂一禮拜無看到 episode 這邊嘅訂，若是你欲 subscribe 到正訂，會記訂的時候佢訂就正，因為 live 的時你會知，這邊買 T-shirt 訂這邊。拜。啊，I C 正訂。